কিতা খবর, ভালা আছো? কিতা বা? দেখো, রাখো। এরারে লামাও, এরারে লামাও। এরারে লামাও। এরারে লামাও, এরা কার লগে উবাইছে, এরারে লামাও। বুঝছি। না, না। ওখানে নেই। নিচে লইলেন। ওই যে বাবাজি, হ্যালো। বুঝছি, পুলিশে লামাইছে আগে একদিন। পুলিশে লামাও সময়, তুমি মাতিও না, তুমি এমনি এক্সট্রা মানুষ লামাইও। বুঝছো নি? বাবা, উঠিও না, লামাও। এস কে সুমন লেখছইন, "সাগর ভাই বালা আছইন?" হ্যাঁ, আছি। সাগর ভাই, গেট ওপেন। গেট, এটা শাহজালাল, শাহজালাল পূর্ণভূমি হযরত শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফর উরুস চলের, গতকালকে থেকে শুরু হইছে। আজকে অনেকে গিলাফ দিরা এবং অনেক মানুষ আছইন, আমরা ওগুলা দেখাইরাম আপনারারে। হাজার হাজার কবুতর, জালালি কবুতর। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি আমরা লাইভ দেখাইরাম সিলেট ইত্যাদি টিভি। অবশ্যই আপনারা দেখবা, ভালা লাগবো আপনারার, আমরার লগেও থাকবা। আপনারা দেখরা যে অনেকে গিলাপ বিতরণ কররা। এই। আবুল ওয়াহিদ, আব্দুল ওয়াহিদ লেখছেন, "Thank you brother from London." Thank you Abdul Wahid ভাই। দেই না, না, সময় না, না। এই নিষেধ আছে, দেই না, না। শাহজালাল মাজারো গিলাপ ছড়ানো অর, আপনারা দেখরা যে দলে দলে গিলাপ লইয়া আওয়ার। আপনারা ভিডিওটা শেয়ার করউক্কা, সাথে থাকউক্কা। হ্যাঁ, এদিকে দেখেন না, এদিকে দেখেন। আপনারারে আমরা আজকের দিনর দৃশ্য একটু দেখাইলিমু। ধরো, ধরো। আন বেটা। তুমি ধরো, আমারও দাও। এই আটো। দেখি, একটু দেখি। জি, আসসালামু আলাইকুম। আইছি। হয়। হয়, হয়। বেশ। আমরা দেখাইরাম হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ, দেখউক্কা আপনারা। কি করলি, নষ্ট করলি সব। ব্যাটারি নিছলানি? হ্যাঁ, আমরা আসছি আপনাদের শহরে ভাই। কয় থেকে আইছইন? যে অশৃঙ্খল দেখতেছি, এই সামান্য তবরুক নিয়ে। ইটা তো অইবো। তবরুক দেখলে পাগলামি পাগলে চলে যায়। ইটা অসুবিধা নাই। আপনি কোন জায়গা থেকে আইছইন ভাই? আমাদের এই শহরে বসবাস। এই শহরের মধ্যে আপনি এরকম করেন, এটা তো ঠিক না, সহযোগিতা করেন। হ্যাঁ? কাটা। আল্লাহ, আল্লাহ, আল্লাহ। তো বস্তা বাবা দেখা যায়। ভালো আছেন তো? জাঙ্গাল যে গেছিলেন? সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার, উরুস চলছে। আজকে উরুস আজ রাইত অইয়া কালকে ফজরর নামাজর সময় শেষ অই যাইবো। লাখো লাখো ভক্তবৃন্দ। আমরা জন্নার পাহাড় এলাকা বাজে এরকম। এটা হলো এসএমবি। আমরা ইসমাইল হয়ে আমার বেটারে তুলে দিয়া। পাগল হইল প্রধান আকর্ষণ। হয়। আছইন নি আপনারা? খাবার দাবার চলে নি সুবে? হ্যাঁ, কিতা করে? কিলা চলের আপনারা? আজকে কটা থাকি আপনারা স্টেজর আয়োজন শুরু করবা? রাইত 9টা থাকি। মিলাদ মাহফিলর মাধ্যমে শুরু অইবো। আচ্ছা। আপনারা দেখরা 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর কাফেলাত আমরা আইছি অলরেডি, তারা আছইন বওয়াত এবং 3 দিন যাবত তারা এখানো বিভিন্নভাবে সহায়তা করিয়া যাইরা হযরত শাহজালাল রহমতুল্লাহি আলাইহির উরুস শরীফো। তারার পক্ষ থাকি 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর পক্ষ থাকি যে স্বেচ্ছায় ভলান্টিয়ার দেওয়া অইছে। এই ভলান্টিয়ারর প্রত্যেকর গাত লেখা আছে, গেঞ্জি আছে। এই ধরনর প্রায় 100 গেঞ্জি আছে। আপনারা দেখরা যে তারা স্বেচ্ছায় এখানো দায়িত্ব পালন করা, নিরাপত্তা দিরা। আপনারা কিতাও পয়লা দিলা না, এর আগে দিছিলা? আমরা আগে দিছি। ও কয়বার অইলো আপনার? আমার তিনবার অইছে। তিনবার। এখানো কুনু টেকা পয়সা লাগি আইন নি না এমনিতেই আইন? না, না, স্বেচ্ছায়। স্বেচ্ছায়। আচ্ছা, আচ্ছা। আর আপনার কয়বার অইছে? এই বছর লইয়া 7 বছর। 7 বছর অই গেছে। 7 বছর। কয়দিন আপনারা ডিউটি করবা? 3 দিন। 3 দিন করবা। আজকে শেষ দিন। আজকে লাগে 4 দিন। উরুসর আগ থাকি শুরু অই যায়। আপনার বাড়ি কুন জাগাত? কুমিল্লা। সিলেটে থাকইন নি? কয় বছর ধরি কররা, এই দায়িত্ব পালন কররা স্বেচ্ছায়? প্রথম আইছইন। কিলা লাগের আপনার? ভালা লাগে। আমার এই মুরব্বী আমরার লগে আছইন আজ 7 বছর ধরে। তার নাম আগুন শাহ। জি? জালালপুর আগুন শাহ। জালালপুর আগুন শাহ। আরে তো জালালপুর, আমরার শাহজালাল সাবর তো কয়েকজন আছইন জালালপুর। আর জালালপুর নামও তো শাহজালাল সাবর কারণে। শাহ কামাল শাহ রহমতুল্লাহ আলাইহি, তান আতর আশায়। এটা কোন গ্রামো পড়ছে এটা? এই যে আতর লাঠি যেটা তুলছিলা? মুকাম দুয়ার। জি? মুকাম দুয়ার, মুকাম দুয়ার। মুকাম দুয়ার। এখানে এখনো গাছ আছে? গাছ শেষ, মানে স্মৃতি আছে তার। এখনো মাজার সম্পূর্ণ। পাথরটা আছে নি, যে পাথরো নামাজ পড়ছিলা? পাথর আছে। পাথর আছে। ও এলাকাত আপনার বাড়ি নি? ও গ্রাম মনফর শাহ রহমতুল্লাহ আলাইহি, আমার। আচ্ছা, আমরা ও গ্রামো খুব শীঘ্রই যাইমু, আপনে আমরার নাম্বার দিয়া যাইবা। জি, আমার ও সাবল তো আমার নম্বর। আচ্ছা, অবশ্যই পাইমু। ফোন দিয়া যাইমু। আপনারার যে 300 কতজন দিছইন আপনে যে? 65 জন। 65 জন। 65 জনর কিতা গেঞ্জি পড়া নি? এটা আপনারা চিহ্নিতর লাগি দিছইন, যাতে বুঝতে পারে মানষে যে এরা স্বেচ্ছায় দায়িত্ব পালন করে। সংগঠন। কত বছর থাকি এটা আপনারার অব্যাহত আছে? আমি রানিং 12 বছর। 12 বছর থাকি আছে অব্যাহত। এবং আগামীতেও থাকবো। অবশ্যই। এখানে গত বছর কতজন দিছিলা আপনারা? আমরা নির্ধারিত 65 জন। 65 জন। এই 65 জন নির্ধারিত সব সময়। জি, জি। এগুলো দরকার এটা, 65 জন দিতা পারবো আপনারা। যাই হোক, আপনারা দেখরা যে সিলেট 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদের সভাপতি আশরাফ আলী সেরাক ভাইর লগে আমরা মাতলাম এবং তারা প্রতি বছর প্রায় 12 বছর থাকি 65 জন স্বেচ্ছায় ভলান্টিয়ার দেইন এখানো মাজারর নিরাপত্তা দেওয়ার লাগি। আইন শৃঙ্খলা বাহিনী তো আছে, তারার লগে তারাও সহযোগিতা করেন। আইন শৃঙ্খলা বাহিনীর লগে আমরা সহযোগিতা করি। সহযোগিতা করার লাগি দেওয়া হয় বা শিন্নি বিতরণর সময় এগুলা লাগে। তো এটা অব্যাহত আছে, আপনারা দোয়া করবা যাতে অব্যাহত থাকে। 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদ, বঙ্গবীর রোড, 25 নং ওয়ার্ড, দক্ষিণ সুরমা, সিলেট। তো আপনারা জানেন যে এখানো প্রতি সপ্তাহে একটা অনুষ্ঠান হয়, জালালি অনুষ্ঠান। এখানো তারার যে অফিস আছে, অফিসো। তো আপনারার আমন্ত্রণ রইল, যারাও দেশ বিদেশো দেখরা আইবা। আপনার কিতা খবর? ভালা, আল্লাহ রাখছে। আপনি তো সব সময় আছইন নি সহযোগিতা? সব সময় আমরা জালাল ভক্ত মানুষ, জালালর ডাকে আমরা সারা সিলেটবাসী আমরা সাড়া দেই। জালালর ডাকে? জালালর ডাকে। এবং আমরা নিজের ইচ্ছায় আমরা যে কোনো সময় স্বেচ্ছাসেবক হইয়া আমরা যে কোনো কাজ কাম চেষ্টা করি আমরা। আগুয়াই দেন। ধন্যবাদ। আসলে আমরা কে কোন উদ্দেশ্যে আমরার নিয়ত লইয়া আমরা জালালিত উরুসো সহযোগিতা করিয়াম, এটা আমরা নিজেরাও জানি এবং আল্লাহ তাআলা জানেন। আল্লাহ তাআলা যেন সবর মকসুদরে পুরা করেন, ও প্রত্যাশা রাখছি। এবং আমরা ভুল ভ্রান্তি হইলে যেন ভুল ভ্রান্তি থাকি বারই আইতাম পারি, সেই তৌফিক আল্লাহ তাআলা দান করতা। তো ঠিক আছে, আপনারা ভালা থাকুক্কা, আমরা একটু ঘুরি। তোমার নেট আছে নি? যে খাবার ঠান্ডা একটা খাওয়াইলাও। 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদ অনেক সুনামধন্য একটা সংগঠন এবং এখান থাকি প্রায় 15 বছর মূলত সংগঠনর বয়স রানিং চলের। 15 বছর যাবৎ অব্যাহত আছে জালালি কিছু প্রোগ্রাম তারা করেন প্রতি সপ্তাহ, প্রতি বুধবারে। এটা ওই যে বঙ্গবীর রোড লেখা আছে, 25 নং ওয়ার্ড, দক্ষিণ সুরমা, সিলেট। আপনারা ওখানে গেলে আপনারা পাইবা বুধবারে যদি যাইন। দেবা, জনাই নি, গ্লাস নাই নি? অত বড় কোক খাইমু কিলা রে বা? আমার দর্শক যারা আছেন তারাও দেখরা, তারা কিবা আফসোস করা বাংলাদেশি কোক খাইতা। আসন তো অবশ্যই ধরাইছি, কালকে তো আমরা লাইভ দেখাইছি এখান থেকে। ধন্যবাদ, ধন্যবাদ। দেখি একটু আইছে নি? আপনারা লগে থাকুক, আমরা বারাইমু, বারাই আরো কিছু দেখাই আজকের লাগি, মানে বিকাল লাগি বিদায় নিমু, রাত্রে আবার আপনারারে দেখাইমু রাত্রের আয়োজনগুলা। আইছে নি, আইছে? আমার টাইম দিন। আমরা আছি 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর আস্তানা, কাফেলা যেটারে কয়, অনেক সুন্দর করে সাজানো হইছে। এরা অইলো গি স্বেচ্ছায় ভলান্টিয়ার যারারে কয়, মানে শাহজালাল মাজারর বিভিন্ন আইন শৃঙ্খলা বাহিনীর লগে সহযোগিতা করা নিরাপত্তার লাগি। এখানো বাংলাদেশ সহ প্রায় অনেক দেশর প্রবাসী অকলও আইছইন এখানো, উরুস অংশগ্রহণ কররা। এরারে খাবার দাবার বা নিরাপত্তা দেওয়ার লাগি এই ভলান্টিয়ার। জি। আমরা দেখাইলাম 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর সভাপতি এবং তাইন প্রায় 4 দিন যাবত শাহজালাল আছইন এবং উরুস, আপনারা তো উরুস কালকে শেষ অইযিবো, ফজরর নামাজ শেষ অইযিবো না নি? আখেরি মুনাজাত, রাইত 3টা 15 মিনিটো আখেরি মুনাজাতর মাধ্যমে, শিন্নি বিতরণের মাধ্যমে শেষ অইযিবো। আজকে তো শেষ উরুস। যাই হোক, আল্লাহ তাআলা কবুল করুক্কা, আমরা অউ আশা রাখলাম। আর 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদ যেন যুগ যুগ ধরে বাঁচিয়া থাকে, ওই প্রত্যাশা আমরা রাখছি। ভালা থাকউক্কা আপনারা। আমি যাইমু না লইয়া, আমি যাইমু না লইয়া। তিন চারবার কল দিবা, আমি আমার জালালপুর যা আছে না, আমি যাইমু না লইয়া। আচ্ছা, ইনশাআল্লাহ আমরা যাইমু। 0173 3টা 5। মাইনষে নু হুন্ডা লাইবো। 0173 3টা 5, হ্যাঁ। 05। 05। 61। 61। আগুন শাহ জালালপুর। ও, আমারে কল দিবা। লাস্টে 61 না নি? 061। আগুন শাহ। জি। আমার লগে লোক আছে একটা ছবি দেওয়া আমার। আপনারা গেলে আমারে কল দিলে আমি যা কই ডেলিভারি। আলহামদুলিল্লাহ, তবুও মানে আমার হিসাবে যখন কল দিতে হয়, মানে আমি জবাব দিব। মানে অত করতেছি না, মানে যখন কইতে হয়, জবাব দিব আমি। ওকে, আমি সেভ করলাম, আমি যাইমু, দুই একদিনের ভিতরে যাইমু। ওকে, ধন্যবাদ। দেখা যায়নি। এখন বইয়া বইয়া দেখো, আমি বাইরে যাই, এখন বইয়া। আমরা ঝর্ণার পাড়ত, দেখরা ঝর্ণার পাড়র যে পানি আছে উপরে, পানির জায়গাতে মানুষ যাইরা, টাকা পয়সা দিরা। যাই হোক, আমরা কিছু সময়র ভিতরে শেষ করি লিমু লাইভটা। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা সিলেটের ইত্যাদি টিভি সাবস্ক্রাইব করবা, বেল আইকনও টিপ দিয়া রাখবা। আমরা আগামীতে আপনারারে আরো সুন্দর সুন্দর দেখানির চেষ্টা করমু। আর আমরা নতুন চ্যানেল সাগর নিউজ, ওটাও সাবস্ক্রাইব করবা। ডিউটি পালন কররায়নি? যাও, যাও, যাও। ভালা আছইন নি আপনে? কালকে আপনারে দেখলাম, পরে আর পাইলাম না। কালকে আপনারে দেখলাম, পরে আর পাইলাম না। ও আইছইন নাকি? না, আমি তো বাসা। আমি আইছি, বাসা থেকে আইছি। লইছইন নি সাক্ষাৎকার? হয়, লইছি। আইছি, আইছি, আইছি। কিতা বা তাহের আলী? ভালা আছো নি? কিতা খবর আপনার, কিতা চলে? ওকে। জয়। ফাটাইলি না? বুঝছেন নি? বুঝি আর বললেন না? দেখাই আমরা সিলেটের ইত্যাদি দর্শকবৃন্দ যারা আছেন, তারা ভালা পাইরা, এলাই দেখাই রাখুন। বুঝছেন নি? হ্যাঁ, যাও। ভালা আছো নি? দর্শক, সিলেটের ইত্যাদি টিভি থাকি আপনারারে ধন্যবাদ অত সময় লাইভো থাকার লাগি। আপনারা অবশ্যই আপনারার ভালা লাগের, আমরা এই বিশ্বাস করলাম। এবং শেয়ার করউক্কা, সাথে থাকউক্কা, শিন্নি বিতরণ করা অর। লাখো লাখো মানুষ হযরত শাহজালাল রহমতুল্লাহি আলাইহির 700তম উরুস মুবারকে। পবিত্র উরুস মোবারক চলের। দেখউক্কা, অজুখানা। লাখো লাখো মানুষর ঢল। শিন্নি বিতরণ, মানে শিন্নি রান্না অর। ও সুহেল ভাই। আছে। দিলে আমরা দুইজনে দুইটা চিটাঙ্গির দিকে আস্তে দেখবো না লেগে। যাই নিতে মাছ নাই বেড়া, যাই তোমরা গেছি। এদিন ফোন দিল, ফোনো মাতিয়া মাত বুঝো না, কিন্তু আমি বুঝি না। আর তো ফোন দিল না, এ কই? আমিও তো তারা খুঁজলাম। অন্য ইউটিউবে আনগাইছি। হয়, হয়, তা গেলে তো ভালা অইলো অনে। এদিন ফোন দিছে, আমি বললাম পরে ফোন দিছি, ফোনো মাতও বুঝে না। আমি তো মোটামুটি মাতিয়া রাখছিলাম আমি, গেলে তো সুবিধা করে পাওয়া যায়। তার বাসাত গিয়া আমি আইছি। বাসাত নাই? তোমার বাসা কোন বাসা? আমার বাসা গেটের সামনে। তোমার লগে যোগাযোগ করলে মিলবো নি তারে? মিলবো তো, মিললাম গিয়া, আমার বাসাত। তোমার যদি যাও। আমার ফোন চার্জ। নাম্বার কি হলো? আরে, পাইলে আমার লগে যোগাযোগ করে দিও। কাটিয়া দিল, কাটিয়া দিল। কথা মারো, সোজা। ও মামা, আরমান মামা, তোমার মোবাইলটা দাও। কোনটা নাই, আমার নাম্বারটা দিতা। আমার নাম্বারটা মুখস্থ নাই, এটা মুখস্থ ছিল। আপনি আসেন নি? আমি রাত্রেও আইমু। আচ্ছা, ঠিক আছে, আমি অন্য কোনো আসি। কোনো হয়, কোনো হয়। আর তারা দেখতে পাওনি, পাইলে বেড়ে দিও আমার লগে। সাগর ভাই, খালি ধন্যবাদ দেওয়া সবাই। Thank you. আপনারা দেখলা আমরা সিলেটর হজরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি আমরা আজকে লাইভ দিলাম। আবার সন্ধ্যার পরে রাত্রে লাইভ দেখাইমু, আপনারা লগে থাকবা। সিলেটের ইত্যাদি টিভি সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর নিয়েও কাজ করিয়া যার। তা আশা করছি আপনারা ভালা লাগছে, আপনারা কমেন্ট করবা, ভিডিওটা শেয়ার করবা, সাথে থাকবা। আর আমরা নতুন চ্যানেল সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা, ইংলিশে সাগর নিউজ লিখে সাবস্ক্রাইব করবা। আমরা আশা করি আপনারারে ও ধরনের নতুন নতুন ভিডিও দিমু। সিলেটের ইত্যাদি টিভি থাকি আপনারা যে ভিডিওগুলা পাইরা, তার চাইতে আরও ভালা ভিডিও আমরা দেওয়ার লাগি নতুন চ্যানেল করছি। আশা করি সিলেটের ইত্যাদি টিভির সকল ভক্তবৃন্দ যারা আছইন, আমার ভাই বন্ধু যারা আছইন, বইনাইন যারা আছইন, তারা সবে কষ্ট করি অইলেও আমরার সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আপনারা বিশ্বাস রাখতা পারইন যে সিলেটের ইত্যাদি টিভি দিয়া যেহেতু কিছুটা অইলেও আপনারার মন জয় করতাম পারছি, সাগর নিউজ দিয়া আরও বেশি করতাম পারমু, এই বিশ্বাস রাখবা এবং কষ্ট করি চ্যানেলটা সাবস্ক্রাইব করি রাখবা। আমরা নতুন চ্যানেল করছি আপনারার লাগিউ। তো অত সময় মাতছিলাম আমি আমির শাহ সাগর, বিদায় নিরাম গিয়া, আবারও অন্য কোনো সময় মাত আইমু। শাহজালাল রহমতুল্লাহি আলাইহির উরুস শরীফর আজকে শেষ দিন এবং আজকে রাত্রে উরুস শেষ অইবো, রাত 3টার সময় আখেরি মুনাজাতর মাধ্যমে শেষ অইযিবো। তো আমরা লাইভ দেখাইলাম, দেখানোর চেষ্টা করলাম। আপনারা দেশ বিদেশে যারা আছইন তারা হয়তো এনজয় কররা, আমরার লাগি দোয়া করবা। কঠোর আইন শৃঙ্খলা বাহিনীর নিরাপত্তা লাগিয়া আছইন চতুর্দিকে। সীমা, আব্দুর রাজ্জাক, সীমা আইছইন। হ্যাঁ, সীমা আইছইন। জাহিদ খান, nice, thank you. আপনারা হকলে ভালা থাকার আহ্বান জানাইয়া বিদায় নিতাম গি চাইরাম। আপনারা দেখলা, কিলা লাগলো, আপনারা মতামত করউক্কা আর ভিডিও শেয়ার করউক্কা। অত সময় সাথে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আপনারারে আরোটা চ্যানেলর আমন্ত্রণ জানাইছি, সাগর নিউজ। এই চ্যানেলটারে সাবস্ক্রাইব করবা। আমরা আশা করছি লাইভ থাকি বারাইও দেখমু আমার অনেক ভাই বন্ধু অকলে সাবস্ক্রাইব করিলিছইন। ইংলিশে সাগর নিউজ লেখবা, SAGOR সাগর, NEWS news লেখে সার্চ করলে অইব, অথবা সিলেটের ইত্যাদি টিভি হামাইলে লিংক পাইলিবা, প্রোফাইলো হামাইয়া লিংক পাইলিবা। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আবারও আমরা লাইভো আইমু, আপনারা অপেক্ষায় থাকউক্কা এবং আজকে রাত্রে লাইভ দেখাইমু শাহজালাল মাজার থাকি। আমরা ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আল্লাহ হাফেজ। বাই বাই, ভালা থাকউক্কা। আল্লাহ হাফেজ।